พิมพ์กำว่า สมาพันธ์สื่อวิทยุพระพุทธศาสนาอาเซียน แล้วกดที่วัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ มนต์คลื่นเสียงดังๆ ฟังรายการ จิตเบิกบานและสำราญผ่านกันทั่วหน้า สถานีวิทยุเพื่อการศึกษา พระพุทธศาสนา วัฒนธรรมนำเชิดชู วัดฝายหิน แดนดินถิ่นล้านนา สืบสานมาภาษาธรรมนำความรู้ ทั้งสาระและบันเทิงเชิงกูรู เปิดฟังดูจากใจครูผู้สอนธรรม คลื่น 104.50 หมุนมานะ ฟังเสียงพระเทศน์สอนเป็นกลอนธรรม ฟังเสียงเพลง ฟังสาระ พาน้อมนำ จะสุขล้ำด้วยบทธรรมนำบทเพลง สมาพันธ์สื่อวิทยุพระพุทธศาสนาอาเซียน เชิญแวะเวียนฟังอย่าเกรง ทั้งข่าวสารธรรมะและบทเพลง คลื่นกันเองพร้อมบรรเลงเพลงและธรรม คลื่น 104.50 หมุนมานะ ฟังเสียงพระเทศน์สอนเป็นกลอนธรรม ฟังเสียงเพลง ฟังสาระ พาน้อมนำ จะสุขล้ำด้วยบทธรรมนำบทเพลง สมาพันธ์สื่อวิทยุพระพุทธศาสนาอาเซียน เชิญแวะเวียนฟังอย่าเกรง ทั้งข่าวสารธรรมะและบทเพลง คลื่นกันเองพร้อมบรรเลงเพลงและธรรม สถานีวิทยุ สสว ส่งเสียงเรือหนอดังพอประมาณ FM 104.5 กลางวัน FM 104.5 กลางวัน ขอเชิญทุกท่านฟังรายการดี อันอยู่วัดฝายหิน อำเภอเมืองเชียงใหม่ รุ่งเรืองฟุ้งเฟืองแสงสี เป็นวิทยุเพื่อประเพณี เป็นวิทยุเพื่อประเพณี ศึกษาวิถีพุทธศาสตร์และศิลป์ ส่งเสริม วัฒนธรรมกั๋น มีดีตังนั้นสุขสันต์ชีวิต จากพระไตรปิฎกแทบทั้งสิ้น จากพระไตรปิฎกแทบทั้งสิ้น ทั่วทั้งแผ่นดินได้ยินเสียงพระธรรม ออกอากาศไปไกลทั่วโลก ดับทุกข์ดับโศก ให้โชคเลิศล้ำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ไปเลือกน้อมนำสู่มวลประชา สถานีของเราชาวพุทธแสนบริสุทธิ์ ผุดผ่องวาจา ไม่พูดเรื่องการเมืองนานา ไม่พูดเรื่องการเมืองนานา พูดแต่ศาสนามัชฌิมาธรรม สถานีวิทยุ สสว ส่งเสียงเลื่อนหนอดังพอประมาณ FM 104.5 กังวาน FM 104.5 กังวาน ขอเชิญทุกท่านฟังรายการดี อันอยู่วัดฝายหิน อำเภอเมืองเชียงใหม่ รุ่งเรืองฟุ้งเฟื่องแสงสี เป็นวิทยุเพื่อประเพณี เป็นวิทยุเพื่อประเพณี ศึกษาวิถีพุทธศาสตร์และศิลป์ ส่งเสริมวัฒนธรรมกั๋น มีดีทั้งนั้นสุขสันต์ชีวิต จากพระไตรปิฎกแทบทั้งสิ้น จากพระไตรปิฎกแทบทั้งสิ้น ทั่วทั้งแผ่นดินได้ยินเสียงพระธรรม ออกอากาศไปไกลทั่วโลก ดับทุกข์ดับโศก ให้โชคเลิศล้ำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ไปเลือกน้อมนำสู่มวลประชา สถานีของเราชาวพุทธแสนบริสุทธิ์ ผุดผ่องวาจา ไม่พูดเรื่องการเมืองนานา ไม่พูดเรื่องการเมืองนานา พูดแต่ศาสนามัชฌิมาธรรม กำนี้เป๋นสโลแกนของตุ๊ลุงทองแม่ริม เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เป๋นเสียงตี้เป๋นสิริมงคลตังนั้น ก๊องก๋องนี่เปิ้นแห่ยามเมื่อมีกิ๋นมีตาน แห่ครัวตาน แห่ลูกแก้ว แสดงว่าจะได้ทำบุญทำกุศลกั๋น เสียงมองต๋ำเข้าเป๋นเสียงตี้เป๋นสิริมงคล บอกว่าเข้ายังหล่องมีอยู่ บ่อึบบ่อดบ่อยากบ่กั้นแล้ว เอามาต๋ำกิ๋นตึงวันตึงวัน เสียงตุ๊เจ้าเตสนาธรรมเป๋นเสียงตี้เป๋นสิริมงคล บ่มีพิษบ่มีภัย บ่สร้างความเดือดร้อนหื้อใผ ตี้มันเป๋นพิษเป๋นภัยกับบางคนนั้น เพราะคนมีเบื้องหลังของตั๋วเอง ฟังแล้วแกนหูแกนใจ๋ตั๋วเอง อันนั้นเฮาบอกว่าเป๋นเรื่องตี้มันเป๋นปฏิกิริยาของใผของมัน น้ำหน่อส้มเปิ้นเอาหดดิน บ่มีใผเดือดร้อนสักคน ถ้าไปถูกขี้เดือน ขี้เดือนมันจะออกมาคนเดียวมัน มาดิ้นต๋ายคนเดียวมัน เสียงธรรมะเป๋นเสียงตี้เป๋นสิริมงคล น้ำหน่อไม้ดองนี่เป๋นปุ๋ยกับพืชกับพันธุ์ แต่ขี้เดือนเดือดร้อนออกมาต๋ายคนเดียวมัน ต้านสาธุชนตังหลายได้หันได้ยินได้ฟังคนจาอี้แล้วก็ป่อยมัน เพราะเป๋นเรื่องของมัน แต่หมู่เฮาตี้ชอบฟังนั้น เฮาถือว่าเป๋นเสียงสิริมงคล เพราะว่าตุ๊เจ้าเอาธรรมในพระพุทธศาสนามาบรรยาย บ่เป๋นพิษเป๋นภัยกับใผ ทำหื้อเป๋นประโยชน์แก่สังคม แก่บ้านแก่เมือง วันนี้จะเอากำเก่ามาเล่าหื้อต้านผู้ฟังตังหลายได้ฮับฟัง โดยกำว่า อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน ครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ หื้อบันทึกเอาไว้เน่อ เขียนเอาไว้ มันบ่ล่ำมีนะ เพราะว่าตุ๊ลุงนี่เป๋นคนเก่าก็ว่าได้ คนใหม่เหิมเหอะเหิมเหอก็ว่าได้ คนใหม่ เอ้ คนใหม่นี่จะมีน้อย บ่ใค่ตันละ ใหม่นี่ เป๋นคนเก่า ก๋างเก่าก๋างใหม่ เอ้า มือสอง มือสอง อย่าไปติจิ อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน เปิ้นตั้งกำนี้มาเปื้อหื้อคนเฮานั้น อย่าไปลื่นของตี้มันมีพิษมีภัย ลื่นต้นไม้ ลื่นเข้า ลื่นเข้า ต๋ายกับต้นไม้ ลื่นกับใดต๋ายกับอันนั้น ลื่นต้นไม้ ลื่นไข้ เจ็บเป๋นมาหายบ่ดี เปิ้นว่าอย่าไปออกฝนเน่อ ฝนหัวปี๋มันปิ๊ดนะ ไปอยู่ เอาเข้า เอาเข้า มาเลเรียกัดจ๋นต๋าย มีกำบ่าเก่าบทนึ่งว่า ลื่นต้นไม้ ลื่นไข้หุมต๋าย ลื่นเจ้าลื่นนาย บ่ต๋ายก็เฆี่ยน ลื่นขวากลื่นหลาว ลื่นหนามลื่นเสี้ยน จั้งหุมวนเวียนสอดร้อย ลื่นโต้ษโตสา ลื่นกำเล็กน้อย จั้งหุมโศกเศร้าทีลุน อันนี้เป๋นกำบ่าเก่า ต่อมันก็มีปิ๊ดมีไม แตนมันก็มีปิ๊ดมีไม เฮาฮู้ว่ามันมีปิ๊ดมีไม อย่าไปจิมัน กำเดียวมันจะลุ่ม บ่ใจ้มอกตั๋ว ตึงฮางอะออกมาจี้หมด ลงหนังสือพิมพ์มีละอ่อนคนนึ่ง หันฮางต่อ อยู่ใก้ฮั้ว อยู่ใก้ก๋ำแปงฮั้ว เอาเกินก่ายขึ้นก๋ำแปง เอาไม้ไปจิฮางต่อ ต่อลุ่มเข้าใส่ ตกก๋ำแปงลง เปื้อป้อมันไปหัน ต๋ายไปเหียแล้ว เพราะไปจิเปิ้น ไปจี้เปิ้น คุยเปิ้น แตน แตนบัว แตนใหญ่นี่ ฮางมันงาม จะไปล่อมัน จะไปเอาหยังเข้าไปโฮมมันเป๋นควันเป๋นหยัง เตื้อนึ่งตุ๊ลุงไปเตสน์ วัดเปิ้นมีงานปอยน้อย เปิ้นแห่ครัวตาน แห่ลูกแก้วเข้าวัด แล้วหื้อตุ๊ลุงไปเตสน์ต๋อนบ่าย ตี้บนต้นไม้นั้นมีเผิ้งแป๋งฮางอยู่บนนั้น ฮางเผิ้ง แล้วคนขายปลาบึก ไปขายลุ่มต้นไม้หั้น จี้ปลาบึก ปลาบึกขึ้น กิ่นมันขึ้นโฮมฮางเผิ้ง เจ้าของปลาบึกล่นปอบ่ตัน หมู่ตี้อยู่ปื๊นก๋ำลังซออยู่ จ้างซอจ้างเซอหนีหมด อยู่บ่ได้ เผิ้งมันไล่ขบไล่จี้ เพราะไปจิฮางต่อ ไปล่อฮางแตน ของตี้มันบ่ดีบ่งาม ของตี้มันเป๋นพิษเป๋นภัย เปิ้นว่าจะไปจิ จะไปล่อมัน เฮาฮู้ว่ามันเป๋นพิษเป๋นภัยอยู่ อย่าไปจิ อย่าไปล่อมัน อันนี้เปิ้นแป๋งกำนี้ขึ้นมาว่า อันใดตี้มันเป๋นพิษเป๋นภัย จะไปล่อมัน อันใดกิ๋นเข้าไปแล้วมันผิด ทำหื้อป่วย หื้อลุต๊องบ่องไส้ อย่าไปกิ๋นมัน คนใดตี้มันคิวคิว อย่าไปเล่นหน้ามัน อย่าไปล่อมัน มันสวกก็ดี เป๋นคนขี้เหล้าขี้ยาก็ดี เป๋นผีบ้าก๊าก๋งก็ดี มันจะด่าหัวเฮา กำโบราณเปิ้นว่า ควายลงนา หมาลัดก้า เอาโต้ษบ่ได้ ผีบ้าด่าพญา เอาโต้ษบ่ได้ เพราะว่าเฮาฮู้อยู่ว่าควายกับต้งกับนาเป๋นของธรรมดา หมาลัดก้าจะไปบุบไปตี๋มัน มันบ่ฮู้ มันอยู่ตี้เฮาเพ่ เฮาล้อมฮั้วมันเหีย มันก็บ่ลงละ ผีบ้าด่าพญา พญาเจ้าเมืองนี่ ถ้าบ่าเดี่ยวนี้ก็คนมียศถาบรรดาศักดิ์ เป๋นครูบาอาจ๋ารย์กา เป๋นก๋ำนันผู้ใหญ่บ้านกา เฮาหันว่ามันเป๋นผีบ้า ก็จะไปล่อมัน คนใดตี้บ่ดีจะไปคบหาสมาคมกับมัน คนใดตี้มันคิวคิวเนี่ย อันคิวคิวนั้นมันมีอยู่สามอย่าง จะไปลื่นมัน คิวสามอย่างนั้นคิวอะหยัง เฮาว่าคิวบ่ขูดนี่ยังบ่เต้ามันเตื้อ คิวสามอย่างนั้นได้ยินกำโบราณเปิ้นว่า นึ่ง แดดขี้ฝน ฝนตกแล้วแดดออกเนี่ยนะ ปัทถะธัมโมสังโฆ จะไปลื่นมัน แดดขี้ฝน คนขี้เหล้า คนเฒ่าเก๊าผมกิ่ว สามอย่างเนี่ย กิ่วเหลือขนาด อย่าไปล้อมัน แดดขี้ฝนมันฮ้อน คนขี้เหล้ามันบ่มีสติละ คนเฒ่าเก๊าผมกิ่ว มันบ่ใจ้หาไปตี้ไหน ฮู้หมด ใผฆ่ากั๋นตี้ไหน ใผนอนกับใผตี้ไหน ใผเป๋นหนี้ใผ ฮู้หมด คนเฒ่าเก๊าผมกิ่ว คนใดไปคบหาสมาคมกับคนเหล่าเนี้ย เปิ้นฮ้องกั๋นว่า จิฮางต่อ ล่อฮางแตน เตื้อนึ่ง หอเจ้าป้อ เปิ้นลงเจ้าเข้าผีอยู่ แล้วในหอเจ้าป้อนั้นมีแตนบัว ฮางบ่เละบ่เล่น ฮางใหญ่ ฮางบ่เละบ่เล่นเนี่ย ฮางใหญ่ ฮางบ่ใจ้เล่นเนี่ย ฮางใหญ่ เปิ้นก่ำลังทรงเจ้า เจ้าป้อก่ำลังเข้าอยู่ ไอ้แดงมันเป๋นละอ่อนมันฮ้าย เอาไม้ไปจิฮางแตนตี้อยู่ใต้คาหอเสื้อเจ้าป้อ เจ้าป้อหันเข้าใส่ไล่ แลน้อย จะไปเยียะหื้อมัน แมงนี่มันเป๋นเสนาของเจ้าป้อ เปิ้นบ่หื้อไอ้แดงจิฮางต่อ ล่อฮางแตนน่ะ ไอ้แดงก็ย้างเหีย ตะกำนึ่ง เจ้าป้อก็เอาน้ำมนต์ไปห่มหมู่ลูกเลี้ยงเอี้ยงคำน่ะ เสร็จแล้วก็เอาไปห่มใส่แตน เสียแตนตื่นไล่จี้ เถิงเจ้าป้อเจ้าเป้อเนี่ยแตกออก หนีอย่างบ่เป๋นขบวนเลย หนีถาวรนะ หนีบ่มีเกษียณนะ กำใหม่เริ่มบ่าเดี่ยวนะ ด่าโลด ไอ้แดง ไอ้แดง เผาบ่ะ จ๋ำไอ้แดงเผาเสนาเจ้าป้อ จิฮางต่อ ล่อฮางแตน เออ อู้ไป อู้ไป เหลือเวลาน้อยเดียวเหียแต๊ เอาละ ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอกำว่าจิฮางต่อ ล่อฮางแตน กรณีตี้คนมันมีนิสัยอย่างอั้นแล้วก็จะไปล่อมัน ถ้าเยียะหยังมาอยู่เฉยๆ อยู่ซื่อๆ น่ะ มันบ่ตั๊กเฮา เฮาก็บ่ตั๊กมันน่ะ มันเอาหยังมาส่งเฮากิ๋น เฮาก็เอาหยังไปส่งหื้อมันกิ๋น อย่าไปหวังว่าคนอย่างอี้นะ มันจะมาตอบแตนบุญคุณเฮา มีละ บ่าเดี่ยวนี้ ตุ๊ลุงจะได้นำเอาทศพิธราชธรรมของเจ้าฟ้ามหากษัตริย์มาเล่า แต่วานี้ตี้วัดพระสิงห์เปิ้นมีก๋านแจกฮูปในหลวงตี้เปิ้นก่ำลังทรงผนวช เปิ้นก่ำลังแจกฮูป โอ้ ธรรมอิสระ หลวงปู่ธรรมอิสระ เปิ้นเอามาแจก โจคดีตุ๊ลุงได้มีโอกาสได้อู้ได้ตั๊กกับเปิ้น โอ้ ดีใจ๋ เป๋นคนตี้เสียสละจริงๆ เอาพระครู เอาเจ้าคุณหยังหื้อก็บ่เอา ขอหื้อเป๋นอิสระ เพราะในหลวงเป๋นแบบอย่าง เป๋นแม่แบบของคน แม่พิมพ์พ่อพิมพ์ของชาติแต๊ๆ ทำไมเฮาจึงเคารพนับถือสักการะปู๋จาในหลวง บ่ใจ้ว่าเป๋นเจ้าฟ้ามหากษัตริย์อย่างเดียว บ่มีบัวจ๊ำน้ำขุ่นกับใผ เปิ้นมีทศพิธราชธรรม คือตั้งอยู่ในคุณธรรมในพระพุทธศาสนาอยู่ 10 ข้อ ตาน ศีล บริจาค มีความซื่อตรง มีความอ่อนโยน มีความเพียรเผากิเลส มีความบ่โกรธ มีความบ่เบียดเบียน ข้อตี้ 9 ว่ามีความอดทน ขันติคือความอดทน นักแก่แต๊ บ่มีใผละในประเทศไทยจะมาปฏิบัติธรรมะข้อนี้เหมือนพระเจ้าแผ่นดิน ทนลำบาก อันใดตี้ใค่เยียะใค่ทำ ใค่เล่นใค่หัว ใค่ทำนี่ เยียะบ่ได้ ลำบากในก๋านเป๋นพระเจ้าแผ่นดิน ความจริงจะทำจะเยียะจะหยังก็ได้ แต่ว่าอดเอา กั๋วพระสกนิกรจะหัน จะฮู้พฤติกรรมต่างๆ ก็ลำบากลำบนเอา เปื้อพระสกนิกรจะบ่ได้เอาเป๋นเยี่ยงอย่าง ทำแต่สิ่งตี้ดีๆ ตี้พระสกนิกรหันแล้วจะได้นำเอาไปกึ๊ดไปใจ๊ นำไปปฏิบัติ เมื่อตะวานี้ได้นำกำว่าทนลำบากหื้อต้านตังหลายฟังแล้ว สอง ทนตรากตรำ ตรากตรำต่อความหนาว ความฮ้อน ความฝน ในสามฤดู ไปอยู่กับพระราชวัง ไปอยู่กับจาวบ้านจาวเมือง บ่ว่าสถานตี้นั้นจะเป๋นเปอะเป๋นปง ฝนตกฟ้าฮ้องแดดออก บุบุ่นไปเถิงจ๋นได้จ๋นเป๋น เป๋นตั๋วอย่างอันดี เพราะก๋านปฏิบัติธรรมนั้นจึงทำเพิ่มบารมี จากเป๋นเจ้าฟ้ามหากษัตริย์ เพิ่มบารมีหื้อคนเคารพสักการะปู๋จาขึ้นแถม บ่อ้างว่าหนาวนักฮ้อนนัก ค่ำแล้ว เมื่อคืนแล้ว บ่อ้างหยังสักอย่าง ไปหาจ๋นได้จ๋นเป๋น ไปหาปี้หาน้อง หาจาวบ้านจาวเมือง ตรากตรำต่อก๋านทำก๋านทำงาน ทนลำบากต่อก๋านเจ็บก๋านป่วย บ่เดือดบ่ดังบ่ว่าหยัง เจ็บป่วย บ่ดิ้นบ่รนทุรนทุราย จาวบ้านเฮานี่เป๋นอย่างน้อยเดือดร้อน ไปหาหมอ ไปหาพยาบาล เดือดเต๋มห้อง โวยโวยวายวาย หมอ หัวใจ๋หมอ หัวใจ๋พยาบาลก็บ่ใจ้ใจ๋เหล็กใจ๋ขาง หัวใจ๋ธรรมดาอย่างเฮาเนี่ย มันก็รำคาญเขา ก็รำคาญเขา ลำบากกั๋นน่ะ เจ็บมอกหายปอดี ปอกปอหายปอดี อดเอาได้ อดเอาไว้หั้นก่อน อย่าไปเดือดไปดังหื้อเปิ้น เฮาก็บ่ใจ้แม่เขา เฮาก็บ่ใจ้ป้อเขา เฮาก็บ่ใจ้อ้ายเขา น้องเขา เขาก็มีหัวใจ๋อย่างเฮาเนี่ย พยาบาลคนเดียว คนไข้จะเป๋นสิบปู๊น จะไปหื้อมาลูบมาคลำเฮา มาเอาอกเอาใจ๋เฮาบ่ได้ บ่เหลือลูกในต๊องในไส้ยังเปิ้งบ่ได้ บางรายต๋ามตี้ตุ๊ลุงมา ได้ยินมา เวลาลูกเจ็บเป๋นเย็นอุ่นนี่หยังมา ไปเยี่ยมไปใจ๋ ไปนั่งเฝ้านั่งไป เวลาเดือดร้อนขึ้นมา ป้อก็บอกแม่ก็บอกว่า โอ้ หาว่าป้อแม่บ่ฮัก บ่ฮักจาใด ก็อ้ายเจ็บอ้ายเป๋น น้องเจ็บน้องเป๋น ป้อก็ไปเฝ้า แม่ก็ไปเฝ้า คืนฮุ่งวันค่ำบ่หลับ บ่ซ้ายกั๋นละลูก ว่า เมื่ออี่แม่เป๋น เมื่ออี่ป้อเป๋น เฮาก็ไปเฝ้าดู ว่า เฮ้ เนี่ย ต่อกับแตน มันมีความอดทน ป้อก็ต๋าม แม่ก็ต๋าม ต้องอดทนลำบากหน่อย ลำบากเลี้ยงลูกเลี้ยงเต้า ทนต่อลูกต่อเต้าตี้มันด่ามันแจ้ง บ่ถ้าตอบถ้าแตนมันนะ อย่าไปจิฮังต่อล่อฮังแตนตี้ว่า ละอันนี้เรียกว่าลำบากต่อก๋านเจ็บก๋านป่วย ต่อก๋านทำก๋านทำงาน ตรากตรำต่อดินน้ำไฟลม เพราะพระพุทธเจ้าเปิ้นได้บำเพ็ญมาละ ตรากตรำทุกอย่าง ใค่ได้ผญาสัพพัญญูตญาณ จ๋นบ่กิ๋นข้าวได้ 49 วัน ก็เยียะมาแล้ว ตรากตรำต่อก๋านต่องานทุกชนิด บ่ว่าเวลามันจะฮ้อนกาจะหนาวจะหยังกา แดดเผามันจะบ่ใจ้จะยุบยับลงก๋างแดดนั้นบ่มีละ ฝรั่งมันยังมาอาบแดดแถมก่อน เพราะคนเฮาไปอ้างว่าฮ้อนอยู่ บ่ไปเตื้อ แถมสักกำก่อน ถ้าเย็นก่อน พอเย็นขึ้นมา ฝนตกมาไปบ่ได้ละ อ๋อ พอค่ำมาฝนเอื้อนไปบ่ได้ละ มืดละ เยียะหยัง เยียะบ่ได้น้อยเดียวอะ มันเยียะละ อันนี้เป๋นกำแก้ของคนตี้บ่มีความอดทน เจ็บเป๋นเย็นอุ่นในหยังก็ต๋าม อดไว้ทนไว้ ถ้ามันแก่เหลือแฮงก็บอกหื้อเปิ้นดีๆ จะไปโอดไปโอย จะไปคาง จะไปเดือด จะไปด่าไปแจ้ง หมอกับพยาบาลเนี่ย โอ้ เป๋นคนตี้มีจรรยาบรรณสูงส่งแต๊ๆ ต๋ามตุ๊ลุงไปหัน เปิ้นมัดมือมัดตี๋นไว้ เพราะว่ามันเป๋นอันตราย ขอแก้เปิ้นบ่แก้ ด่าเปิ้น กำใต้สิ้นใต้เสื้อ พยาบาลกับหมออดเอาอั้นน่ะ เพราะว่าเป๋นคนตี้มีอาชีพกับคนไข้ ถ้าเฮากึ๊ดว่า ถ้าเฮามีความอดทนบ่ได้ เฮากึ๊ดว่าเฮาบ่ใจ้ป้อเขา บ่ใจ้แม่ บ่ใจ้อ้ายเขา บ่ใจ้น้องเขา เฮาบ่ได้เลี้ยงเขามา ไปผ่อกอยเขามา อย่างอี้เฮาก็ปอใจ๋ละ เฮาจะอดทนเอาไว้ เฮาบ่เดือดบ่ดัง จะไปโอ้ไปโอน อันนี้เรียกว่าทนตรากตรำต่อก๋านต่องาน ในหลวงของเฮาเนี่ยมีความอดขนาด ยิ่งว่าในประเทศไทยเนี่ยมีองค์เดียวนะ สูงสุดเหลือเปิ้น ยิ่งโดนสิ่งแวดล้อมรุมเร้าต่างๆ ฝนตกน้ำท่วม เฮาอยู่บ้านเฮายังบ่เดือดร้อน เจ้าฟ้ามหากษัตริย์เดือดร้อนแล้ว ถุงยังชีพ ถุงพระราชทาน จ้วยเหลือจาวบ้าน ไฟไหม้ใต้ลามตี้ไหน เฮาอยู่บ้านเฮายังบ่เดือดร้อน ในหลวงก็ต้องจ้วย มีความอดทนขนาด ยิ่งวุ่นวาย วุ่นวายอย่างต่างๆ ทะเลาะเบาะแว้งกั๋นกา บุบหูตีต๋ากั๋นกา กระทบกระเทือนไปเถิงราชบัลลังก์มา อดเอาไว้หมด เฮาได้หาบ่เดือดร้อนเต้าใด ในหลวงนี่เหมือนกับหัวใจ๋คนเฮานี่นะ ต๋าเสียก็เดือดร้อนเข้าเถิงใจ๋ หูบ่ได้ยินก็เดือดร้อนเข้าหัวใจ๋ ไปต้องสะดุดก็เดือดร้อนเข้าหัวใจ๋ เจ็บ เป๋นตุ่มเป๋นต๋าในร่างก๋ายนี่ มันอุปมาอย่างนั้น เข้าหัวใจ๋ปู๊นหมด แต่เฮาอยู่ตึงวันตึงวันนี้เฮาบ่ฮู้เรื่องกับเปิ้น อันเนี้ยตี้เฮาเคารพสักการะปู๋จา ยกเปิ้นมาอยู่ในหัวใจ๋ของเฮา กู้คนกู้คน วันตี้ 9 นี่ เป๋นวันตี้เฮาจะพร้อมใจ๋กั๋น ตอบแตนบุญคุณของในหลวง ตุ๊เจ้าทั่วประเทศ เวลา 6 โมง จะไปประชุมจุมนุมกั๋น เจริญพระพุทธมนต์ ธรรมจักรกัปปวัตนสูตร ทั่วประเทศ เพื่อเฉลิมฉลอง หื้อพระองค์มีพระชนมพรรษา สวดรวมกั๋นทุกอำเภอ อำเภอไหนตี้นึ่ง ตี้นึ่ง บ่ได้ไปสนามหลวงนะ บ่ได้ไปนั่งภาวนาสนามหลวง บำเพ็งภาวนากู้อำเภอ สูตรธรรมจักรกัปปวัตนสูตร ตุ๊เจ้าพระนายต้องไปหมด ไปรวมกั๋น สูตรบ่ต้องหวังว่าจะได้ปัจจัยเงินทองสักอย่างเปื้อในหลวง เพราะตุ๊เจ้าบ่มีอะหยังตี้จะเอาไปแผ่ผายใยบุญหื้อในหลวง เพียงแต่เจริญพุทธมนต์ กำตี้เป๋นมงคลตังนั้น เพราะในหลวงเป๋นคนมีความอดทน ลำบากทนตรากตรำ สารพัดอย่าง อะหยังเกิดขึ้นในประเทศไทยเนี่ย จะต้องเดือดร้อนไปเถิงบัลลังก์มหากษัตริย์ เข้าในฮั้วในวังหมด เฮาเป๋นคนธรรมดานี่ยังบ่ฮู้เต้าใด บ่ว่าใก้ บ่ว่าไก๋ บ่ว่าตี้ไหน ซึ่งใผบ่ฮู้บ่หัน ห้วยฮ่องไคร้ คนอำเภอดอยสะเก็ดยังบ่เกยหันกำเตื้อ เปิ้นอยู่ในพระราชวัง อยู่ในกรุง อยู่ในฮั้วในวัง เปิ้นหัน เปิ้นมาแป๋งหื้อ กั้นน้ำไว้หื้อ แป๋งสารพัดอย่าง ห้วยตึงเฒ่านี่ คนตำบลดอนแก้ว บางคนตั้งแต่เกิดมาจ๋นต๋ายยังบ่หันกำเตื้อ เปิ้นมากั้นเขื่อนเก็บน้ำไว้หื้อ เอาไว้ใจ๊ ไว้เป๋นตี้รื่นเริง เอาไว้เป๋นตี้ออกก๋ำลัง มาเป๋นตี้แอ่วตี้เที่ยว มากิ๋นมาแอ่ว เขื่อนอย่างต่างๆ สารพัดตี้ต่าง เพราะความลำบาก ความตรากตรำของพระเจ้าแผ่นดิน เป๋นเสียงตี้เป๋นสิริมงคลกับบ้านกับจอง กับหอกับเฮือน กับวัดกับวา กับบ้านเมือง เสียงก๊องเสียงก๋องเกิดขึ้น แสดงว่าจะมีก๋านกิ๋น มีก๋านตานเกิดขึ้นแล้ว กับบ้านกับวัดกับวา เสียงมองต๋ำเข้า แสดงว่าเข้ายังมีเต๋มเล้า เต๋มหล่อง เต๋มเยียอยู่ บ่อดบ่อยากหยังแล้ว อุ่นใจ๋แล้ว เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคลกับบ้านกับจองกับหอกับเฮือน กว่าตี้เฮาจะนิมนต์ตุ๊เจ้ามาเตสน์ขำบ้าน จะต้องแป๋งสวยใส่ดอกไม้ ไปนิมนต์ตุ๊เจ้า เอารถไปฮับ แล้วดากั๋นเทศน์แถมต่างหาก นั่งฟังแถมต่างหาก ผ้าใหม่เสื้อใหม่แถมต่างหาก เปื้อเตศน์จบแล้วปี้น้องตี้มาฟังตวย เลี้ยงเมี่ยงเลี้ยงมูลี เลี้ยงข้าวเลี้ยงป๋ากั๋นต่างหาก อันนี้บ่ต้องเสี้ยงต้องเสียหยังแล้ว ฟังในวิทยุก็อย่างเดียวกั๋นแล้ว เป๋นสิ่งตี้มงคลเป๋นอย่างมาก แล้วสิ่งเหล่านี้เฮาบ่ได้บังคับขู่เข็ญใผ สุดแล้วแต่ใผจะนิยมชมชอบ เพราะทุกอย่างมันมีสองอย่าง มีดำก็มีขาว มีดาวก็มีต๊องฟ้า มีข้าก็มีเจ้า มีเหล้าก็มีคนกิ๋น มีศีลก็มีธรรม มีเมื่อวันก็มีเมื่อคืน มีตะวันก็มีเดือน มีป้อจายก็มีแม่ญิง มีคนฟังก็มี คนบ่ชอบฟังก็มี เฮาบ่ว่ากั๋น สุดแล้วแต่เจตนา ยินดียินบานกับปี้น้องวงศาคณาญาติ ท่านผู้ใจ๋บุญตังหลาย ตี้ปากั๋นฮับฟังพระธรรมเตสนาทุกสถานีเปิ้นออก วันนี้ตุ๊ลุงจะเอากำบ่าเก่ามาเล่าหื้อปี้น้องตังหลายฟัง แล้วก๊อนไก๊เป๋นพระธรรมกำสั่งสอน บ่ว่าคนนั้นจะเป๋นป้อจาย บ่ว่าคนนั้นจะเป๋นแม่ญิง มีกำบ่าเก่ากฎบทนึ่งว่า อย่าไปฟังกำแม่ญิงไปต้า อย่าไปฟังกำอี่ย่าไปกาด อันนี้เป๋นกำมาเมินแล้ว บ่ใจ้ตุ๊ลุงแป๋งเอา อย่าไปฟังกำแม่ญิงไปต้า อย่าไปฟังกำอี่ย่าไปกาด กำว่าต้านี้หมายเถิงต้าน้ำ แต่ก่อนนี้เปิ้นจะใจ๊น้ำใจ๊หนองก็ไปตักเอาในต้าน้ำ เอามาใจ๊ และน้ำบ่อเอาไว้กิ๋น ไปซักผ้าซักครัว ไปซักกั๋นตี้ต้าน้ำ เพราะว่าแต่ก่อนนี้น้ำมันนัก เมื่อไปแผวต้าแล้วไปนั่งสุมกั๋น เล่าขวัญกั๋น วิพากษ์วิจารณ์กั๋น คนนั้นดีคนนี้ฮ้าย ว่าหื้อกั๋น แล้วเอามาผิดหัวกั๋น มีกาบ่มีกาบ่ฮู้ พอได้ยินมาแล้วเอามาผิดหัวกั๋น มันเป๋นข้อมูลตี้ถูกพ่องบ่ถูกพ่อง ข้อมูลไปในตางอกุศล อย่าไปฟังกำกั๋น กำว่าฟังนี่หมายฟังแล้วเอามากึ๊ดตวย แล้วเอามาว่าหื้อกั๋นตวย หมอนั้นว่าหื้อมึง อี่นั้นว่าหื้อมึง บ่านั้นว่าหื้อมึง แล้วเอามากึ๊ดอยู่หั้น เสียผู้เสียคนไปจะนักละ บางคนจ๋นปอกิ๋นเคาะ กิ๋นยาต๋าย แขวนคอต๋าย เพราะไปฟังกำมือตี้สาม มาเสียอกเสียใจ๋คนเดียว เสียผู้เสียคนไปจะนัก เอามาผิดร้องข้องเถียงกั๋น กำตี้บ่เป๋นแก่นบ่เป๋นสาร จะไปฟัง มันว่าจะใดหื้อกูพ่อง โอ้ บ่ว่าจะใด ว่ากา แหม ค้นหาจ๋นได้อะ มึงลืมไปก้า ว่าสักอย่างนี่ อย่างเงี้ย เซาะหากำ ปึ๊ดขอนหาจะเข็บ หื้อจะเข็บมาจี้ตั๋วเก่า พอได้ยินว่ามีพ่อง มีพ่อง ว่าค้นเอาจ๋นได้ลูก เปิ้นว่าบ่ว่าหยัง ว่าก้า ว่าก้า ก็ว่าพ่อง ว่าพ่อง ก็มาหื้อกำเดียวจะเข็บครบมือละ อันนี้ฮ้องกั๋นว่า อย่าไปฟังกำแม่ญิงไปต้า ไปซักผ้าในต้าน้ำ ไปตักน้ำยังต้ามาหื้องัวหื้อควายกิ๋น อย่าไปฟังกำอี่ย่าไปกาด ซึ่งมาเมื่อลูนคนไทยว่าปากตลาด ปากตลาด คือว่าไปซื้อของยังบ่ปอเตื้อ แอ่วเอากำลับกำลี้ของคนอื่นไปอู้ในกาด มาผิดหัวกั๋นยังบ้าน เขาอู้กั๋นยังกาดหั้น มีคนเฒ่าคนนึ่ง เปิ้นบอกหื้อเมียมันว่า กำมันหยังบ่ดีบ่ดัก จะไปเอาเข้ามาอู้เน่อ มันบ่ม่วน ผิดหัวกั๋น กำตี้ไหนตี้เบาฮู้ ไฟในจะไปนำออก ของบ่ดีในบ้านเนี่ยจะไปนำไปอู้หื้อใผฟัง ไฟนอกจะไปนำเข้า ของบ่ดีบ่ดักตังนอกเนี่ยจะไปมาอู้ในบ้านในจองเน่อ อ้อ แถมวันนี้แม่เฒ่าไปกาดปิ๊กมา ก่ำลังนั่งกิ๋นข้าวอยู่ ได้กำสองกำเอาละ ป้อมัน ตะกี้ไป ตะกี้นะ ข้าไปกาด ไปได้ยินเขาว่า ก็หาว่าตะเอี้ย คนเฒ่าป้อจายลุกหนี หาว่าจะไปเอามาอู้ กำกิ๋นข้าวนี่ สุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน โขดหื้อกั๋นเหีย บ่ปากฮ้อกั๋นได้เป๋น 6 วัน 7 วัน เพราะคนเฒ่าป้อจายเปิ้นบอกว่าอย่าไปเอามาอู้ แม่ญิงแม่เปิ้น เมียเปิ้นบ่หวังจะใค่ได้หน้า จะเอากำยังกาดมาอู้ ตะกี้ข้าไปกาด ได้ยินเขาอู้ เรียกว่าปากตลาด บ้านเฮาฮ้องกั๋นว่า จะไปฟังกำแม่ญิงไปต้า อย่าไปฟังกำอี่ย่าไปกาด มันมีหั้นหมด ก่อนเข้าหน้ากั๋นเอาละ มันอดบ่ได้ เพราะฉะนั้น ปี้เหย น้องเหย ลูกเหย หลานเหย อย่าไปเอาไปเล่าไปยายในกาดในลี คนตี้บ่ฮู้ก็จะซ้ำจะเติมพ่อง ใผต๋ายเป๋นหยัง กิ๋นยาต๋ายกา แขวนคอต๋ายกา บ่ถ้าไปอู้กั๋น อู้ก๋านก๊าก๋านขายปู๊นติ๊กๆ เต๊อะ เปื้อหื้อกำนี่มันหายไป มันลบลายหายสูญไป มันเป๋นจาใดเถิงนำมาอู้ เพราะมันบ่ดี คนเฒ่าคนแก่เปิ้นว่าเมินแล้ว อย่าไปฟังกำแม่ญิงไปต้า อย่าไปฟังกำอี่ย่าไปกาด ซึ่งคนไทยเรียกว่าปากตลาด อู้กั๋นสับสนไปหมด เพราะว่ากำตี้เสนอไปนี่มันบ่แน่นอนเสมอ มันอาจจะเปลี่ยนแปลงไปได้ ลูกมันหันก๋ากิ๋นกล้วยแล้วเอาปากไปเจ็ดต๋ามกิ่งไม้ ไปบอกหื้อแม่มัน แม่มันซ้ำไปเอิ้นจาวบ้านว่า ใผใค่หันก๋าเจ็ดปากพ่อง ใผใค่หันก๋าเจ็ดปาก จาวบ้านจาวจองก็ลุ่มมาผ่อ ความจริงมันก๋าเจ็ดปาก เอาปากเจ็ดกับกิ่งไม้ มันกิ๋นกล้วยมันติดปากมัน ลูกไปบอกหื้อแม่มัน แม่มันไปบอกจาวบ้านว่าก๋าเจ็ดปาก เจ็ดกับเจ็ดนี่ มันสระเอ จอจาน ดอเด็กเหมือนกั๋น คนก็ลุ่มมาผ่อเป๋นก๋าเจ็ดปาก เออออห่อหมกไปกั๋นหมด หมู่นี้เป๋นต้น เพราะกำมันนี่มันบ่แน่นอน ปากสืบปาก ปากสืบปาก มันปิ้นไปเหีย แผ่ไปเหีย ได้ยินกำมาเตื้องว่า อี่น้อยเอาหน่อไม้ลุกบนดอยมาขาย หน่อไม้มัน หน่อไม้ต้มนะ มันหวาน มีคนไปถามว่า อี่น้อยเอาอะหยังใส่ดอกหน่อ มันหวาน อี่น้อยก็บอกว่าเอาผักไส้เดือนเข้าใส่ตวย ผักไส้เดือนนี่ บางคนก็ว่าผักกั๋นสัง บางคนก็ว่าผักไส้เดือน อันเดียวกั๋นนะ เอาเข้าใส่ต้มหน่อแล้วมันหวาน คนตี้ฟัง ฟังบ่ถูก ว่าอี่น้อยนั้นเอาขี้เดือนเข้าใส่ในหน่อ มาขายแถมวันบ่มีใผซื้อกิ๋นสักคน ว่าอี่น้อยคนเนี้ยเอาขี้เดือนใส่หน่อต้ม เนี่ย ปี้น้องผู้ฟังตังหลาย กำบ่าเก่านี่ตันสมัยอยู่เสมอ เฮาจึงฮ้องว่ามันบ่าเก่า มันใหม่อยู่เสมอ ก๋าเจ็ดปากก็เป๋นก๋าเจ็ดปาก ผักไส้เดือนก็เป๋นขี้เดือน คนก็เลยบ่กิ๋นกั๋น เสื้อหม้อห้อมบ่ได้ขาย ขายบ่ออก มันเล่ามันลือกั๋นเป๋นจาเยียะ กำบ่าเก่ายุติตะอี้ก่อนเน่อ วันนี้จะได้นำเอาทศพิธราชธรรม เทศกาลนี้เป๋นเทศกาลตี้จะฉลองก๋านครองราชย์ของเจ้าฟ้ามหากษัตริย์ พระบาทสมเด็จพระเจ้าอยู่หัว 60 ปี๋ นอกจากพระองค์มีพระอุปนิสัยใจ๋คอกับประชาราษฎร ปกครองโดยธรรมแล้ว พระองค์ยังมีอะหยังต่างๆ ตี้หื้อจาวบ้านได้ฮู้ได้หัน เป๋นครอบครัวตี้อบอุ่น บ่ผิดร้องข้องเถียงกั๋น ไปไหนไปตึงลูกตึงเต้า อู้กั๋นธรรมดานะ ไปตึงครอบตึงครัว อยู่ม่วนกิ๋นม่วน มีหยังปรึกษาหารือกั๋น เป๋นครอบครัวตี้อบอุ่น เป๋นตั๋วอย่างของจาวบ้านจาวเมือง เกิบก็หยิบ ผ้าปุดก็ปะ ก็ซุนก็นาบ อาหารก๋านกิ๋นก็ถนอม โอ้ เข้าครัวทำอาหารก๋านกิ๋น นอกจากนั้นพระองค์ตั้งอยู่ในธรรมที่เรียกว่าเราจะปกครองแผ่นดินโดยธรรม ธรรมของพระเจ้าแผ่นดินตี้เปิ้นวางไว้ในหลักพุทธ พระพุทธศาสนาเนี่ย เกิดมาเจ้นใดเจ้นเบาละ มีอยู่ 10 ข้อ ตุ๊ลุงได้นำมาเสนอหลายวันแล้ว มีทาน มีศีล มีก๋านบริจาค มีความซื่อตรง มีความอ่อนโยน เรื่องอ่อนโยนเนี่ยไปหันสมสวลีเนี่ย เปิ้นเอาเงินไปฮอมคนตี้น้ำท่วม เปิ้นเอามาฮอม งอมตั๋วฮับเอาสตางค์จาวบ้าน หันแล้วอาก๋านกิริยานี่เรียบร้อยดี บ่ใจ้ว่าบ่โน้มบ่ไหว้หยังสักอย่าง แต่เปิ้นบ่ไหว้ แต่ว่าเปิ้นโน้มตั๋ว โน้มตั๋วเอา หันกิริยาเรียบร้อยดี มัทวะคือความอ่อนโยน ตะปะคือความเพียรเผากิเลส อโกธะคือความบ่โกรธ อวิหิงสาบ่เบียดเบียนใผ ข้อตี้เก้าว่าขันติคือความอดทน มาเถิงข้อนี้ตุ๊ลุงได้อธิบายหลายวันแล้ว ทนลำบาก ทนตรากตรำ แต่ว่าอธิบายเถิงความตรากตรำต่อก๋านต่องานทุกชนิด ฝนตกฟ้าฮ้อง ขี้เปอะขี้ปง รถติดรถหยัง ไปอยู่จ๋นได้จ๋นเป๋น เปื้อไปเยี่ยมพสกนิกรของต้าน วันนี้จะนำเอากำว่าทนเจ็บใจ๋ ทนเจ็บใจ๋ มาเล่าหื้อปี้น้องตังหลายฟังแถม เสียดายเวลามันน้อย ความเจ็บใจ๋เนี่ย มันเข้าในจิตในใจ๋ปู้น หนักแน่นเหลือเปิ้น ได้ยินอะหยังมาก็เข้าตี้ใจ๋นี่ ต๋าหันก็เข้าตี้ใจ๋นี่ ซาบกลิ่นหอมกา กลิ่นเหม็นกา ก็เข้าตี้หัวใจ๋ ลิ้นไปสัมผัสกับรสเผ็ดกา เก็มกา หวานกา กลมกล่อมกา ก็เข้าตี้ใจ๋ เนื้อหนังมังสังไปถูกของแข็ง ของเจ็บ ของป่วย ฮ้อนกา เย็นกา ก็เข้าตี้ใจ๋ เพราะฉะนั้นใจ๋นี้จึงสำคัญเป๋นอย่างมาก พระองค์ทนเอาได้ แม้จะถูกคนตี้บ่หวังดีต่อจาวบ้านจาวเมือง ประเทศชาติบ้านเมือง กระทบกระเทือนเถิงราชบัลลังก์ จะมีคนฟ้องคนร้องเจียใดก็ต๋าม ในตี้สุดมาพระองค์ก็มีอภัยทาน บ่ถือสาหาโต้ษ ทั้งๆ ตี้คนทำน่ะเป๋นคนมีความฮู้ คนเฉลียว คนฉลาด พระองค์ก็อดทนเอาไว้ อดกลั้นเอาไว้ บ่ลงโต้ษ บ่ลงทัณฑ์หื้อได้เดือดร้อน อย่างกับพวกตี้รัฐประหาร รัฐประหารมาหลายสมัยแล้ว พอจับได้ในตี้สุด ถวายฎีกา พระองค์ก็อภัยเหีย บางคนกึ๊ดจะโค่นบัลลังก์ บ่หื้อมีกษัตริย์เหมือนกับประเทศต่างๆ บ้านใก้เฮือนเคียงเฮา จ๋นเจ้ามหาชีวิตอยู่บ่ได้ กระเสือกกระสน ไปสวรรคตในต่างประเทศ กึ๊ดอย่างอั้นก็มีในประเทศไทยของเฮา แต่หูต๋าของพระองค์นี่มีเป๋นล้านล้านแก่น คือจาวบ้านจาวเมืองผู้จงรักภักดี ไปถวายรายงานหื้อพระองค์ทรงทราบ พระองค์ก็อภัยหื้อ มีความอดทน บ่ว่าหยังกั๋น ทั้งๆ ตี้เปิ้นมีกู้อย่าง มีเมตตากรุณาต่อพสกนิกร บ่อะหยังกับใผ บ่หื้อใผเจ็บช้ำน้ำใจ๋ ยังโผดผายยายบุญหื้อแก่จาวบ้านจาวเมือง จาวบ้านจาวเมืองผู้บ่หวังดี ยังมีก๋านใส่ร้ายป้ายสีอยู่ โอ้ นัก แต่บ่ใจ้วงก๋านจาวบ้านทั่วไป แม่ญิงไปต้าหญ้าไปกาดนะ แม้แต่วงข้าราชก๋านก็เอามาอู้กั๋น ตุ๊ลุงก็เกยได้ยิน เรื่องในฮั้วในวังปู้น คนปัญญาชนนะ บ่ใจ้ว่าคนธรรมดานะ มีความฮู้ มีปริญญา มีเงินเดือนกิ๋น เป๋นข้าราชก๋านแถมซ้ำ กิ๋นเงินเดือนของบ้านของเมืองแต๊ๆ นำมาอู้กั๋นวิพากษ์วิจารณ์กั๋น ความฮู้สูงแต่ใจ๋ต่ำ พระองค์บ่เป๋นพิษเป๋นภัยหยังกับใผ กับบ้านกับเมืองกับผู้กับคนหยังสักอย่าง เศษไม้เศษตอกเอามาเป๋นสินค้าศิลปาชีพ แนะนำจาวบ้านจาวจองทุกอย่างทุกประก๋าน ก็ยังมีคนไปรบกวนเบื้องพยุคลบาทเข้าไปเถิงจิตเถิงใจ๋ แล้วก็เอาเปิ้นมาอ้างอยู่ อ้างเถิงในหลวงอยู่ จงรักภักดีต่อราชบัลลังก์อยู่ ทั้งๆ ตี้ก๋านกระทำของตั๋วเองน่ะ ก๋ำลังจะสร้างความเดือดร้อน ดังตี้เหตุก๋ารณ์ตี้เป๋นมา ตี้ป้อแม่ปี้น้องต้านใจ๋บุญตังหลายได้ฮับทราบมา เพราะเหตุจาใดคนเถิงวิพากษ์วิจารณ์กั๋นตี้ว่านั้น วงก๋านข้าราชก๋าน เพราะว่าความฮู้สูง แต่จิตใจ๋ต่ำ ต่ำเพราะอะหยัง ต่ำเพราะว่าบ่ได้ศึกษาเล่าเรียนในธรรมะ บ่ว่าจะเป๋นศาสนาไหนก็ต๋าม ปากว่าแต๊นับถือศาสนานั้นศาสนานี้ กำว่าศาสนาคืออะหยัง แปลบ่ออก ศาสนาคือกำสั่งกำสอน กำสั่งคือศีล กำสอนคือธรรม ศีลกับธรรมเนี่ยเรียกว่าศาสนา ศาสนาคือศีลคือธรรม ตั๋วเองบ่ได้ปฏิบัติต๋ามหลักศีลหลักธรรม จะจื้อว่านับถือได้จาใด บ่ใจ้เพียงแต่ยกมือไหว้ ทำความสักการะในศาสดาและเป๋นนับถือศาสนา บ่ใจ้อย่างอั้น จะต้องมีศีลตวย จะต้องมีธรรมตวย ศีลแปลว่าปกติ ทำแต่ความดี บ่ทำความฮ้าย อยู่อย่างปกติ ศีลแปลว่าเย็น บ่กระวนบ่กระวาย มือ ตี๋นมือก็บ่สร้างความชั่ว ปากก็บ่สร้างความชั่ว ใจ๋ก็บ่กึ๊ดชั่ว บ่วิพากษ์วิจารณ์ใผ อันนี้ฮ้องกั๋นว่าศาสนา ศาสนาคือศีลธรรม ศีลธรรมคือศาสนา พุทธศาสนาคือศีลธรรมในของพระพุทธ กำว่าพุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน เฮาตึงวันนี้เบิกบานก่อ ฮู้ก่อ ตื่นก่อ ยังหลับไหลอยู่ ตึงวันตึงวันนี้ยังหลับไหลอยู่ ยังบ่ตื่นกั๋นเตื้อ ผู้ตี้ตื่นก็มีแล้ว กำว่าตื่นนี่บ่ใจ้ตื่นนอนน่ะ ตื่นหาธรรมะ หาคุณงามความดีมาใส่ตั๋ว ใส่บ้าน ใส่จอง หื้อครอบครัวอบอุ่น หื้อครอบครัวปกติ หื้อครอบครัวได้อยู่เย็นเป๋นสุข ธรรมะเรื่องขันติความอดทนนี้ ตุ๊ลุงจะยั้งไว้เต้าอี้ก่อน และต่อไปถ้ามันเหมาะ มันแน่ มันม่วน เฮาก็จะมีแถม สุดแล้วแต่ใผจะขอร้อง จะนิมนต์ตุ๊เจ้าต๋นใด ในเจียงใหม่กา ในลำปางกา ในละปูนกา ในกรุงเทพฯ ก็ได้ บอกหื้อตังวัดมา แล้วเฮาจะได้สนองความต้องก๋านของปี้น้องตังหลาย ในโลกนี้ไม่มีผู้ใดหลีกพ้น ยังคงเวียนวนด้วยผลจากการกระทำ ทุกๆ ชีวิตถูกลิขิตตามกฎแห่งกรรม กฎหมายเพียงให้หลาบจำ แต่กฎแห่งกรรมติดตามจนตาย เกิดในชาตินี้ ยังคงใช้หนี้กรรมเก่า ความดีจะช่วยบรรเทา ให้กรรมเก่าลดลางจางหาย เพิ่มกรรมทำชั่ว ไม่กลัวบาปหยาบช้าน่าอาย รอดพ้นโทษทางกฎหมาย ไม่อาจเลือนหายจากโทษของกรรม ทำดีได้ดี ทำชั่วได้ชั่ว กฎเกณฑ์ตายตัวแห่งพุทธธรรม สัตว์โลกเกิดมา ย่อมเป็นไปตามกรรม ดำรัสตรัสคำ เป็นสัจธรรมจากองค์สัมมา เถิดโลกนี้มีจริง อย่ามัวอ้างอิง คอยประวิงให้เสียเวลา รีบสร้างความดี หมั่นทำบุญถือศีลภาวนา อยู่ในโลกนี้โลกหน้า บุญช่วยนำพา ผ่านเวรพ้นกรรม ทำดีได้ดี ทำชั่วได้ชั่ว กฎเกณฑ์ตายตัวแห่งพุทธธรรม สัตว์โลกเกิดมา ย่อมเป็นไปตามกรรม ดำรัสตรัสคำ เป็นสัจธรรมจากองค์สัมมา เวียนว่ายตายเกิด เชื่อเถิดโลกนี้มีจริง อย่ามัวอ้างอิง คอยประวิงให้เสียเวลา รีบสร้างความดี หมั่นทำบุญถือศีลภาวนา อยู่ในโลกนี้โลกหน้า บุญช่วยนำพา ผ่านเวรพ้นกรรม วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติด ทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู ก็กินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐาน สาบานไว้ว่า วันเข้าพรรษา เลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกๆ ทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบ